السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. اللهم صل على محمد. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده، وأشهد أن لا إله إلا الله الواحد الأحد الفرد الصمد، الذي لم يتخذ صاحبة ولا ولدا، ليس كمثله شيء وهو السميع البصير. وأشهد أن سيدنا وحبيبنا وقائدنا وقرة أعيننا محمدا عبده ورسوله وصفيه وحبيبه الذي أرشدنا إلى طريق الخير والهدى والنور. وصلى الله وسلم على سيدنا محمد وعلى آله وأصحابه الطيبين الطاهرين. أما بعد، فيا أيها الناس، اتقوا الله تعالى في السر والعلن. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. އެންމެހާ ރިވެތި ސަނާ ޙަމްދު ލިބިވޮޑިގެން ވަނީ ގަދަ ކީރިތި ވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އަޅަމެން އެކަލާނގެއަށް ޙަމްދު ކުރަން، އަޅަމެން ވާތްގަން އެދެނީ އެކަލާނގެ ޙަޟްރަތުން. އަދި ހިދާޔަތް ދެއްވުމަށާ ފާފަތައް ފުއްސަވާ ދެއްވުމަށް އެދި ދަންނަވަނީ ވެސް ހަމަ އެކަލާނގެ ޙަޟްރަތުގަ. އަދި އަޅަމެންގެ ނަފްސުގައިވާ އެންމެހާ ނުބައި ކަމަކުން ރައްކާތެރިކޮށްދެއްވުމަށް އެދި މާތް ﷲ އަށް ދަންނަވަން. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އެކަލާނގެއީ އަނބިކަނބަލަކު އަދި ދަރިކަލަކު ވެސް ނުހިއްޕަވާ ރަސްކަލާނގެ. އަދި އެކަލާނގެއަށް އެއްވެސް ބައިވެރިޔަކު ނުވޭ. އެކަލާނގެއާ އެއްފަދަ އެއްވެސް އެއްޗެއް ނުވޭ. އަދި އެކަލާނގެއީ މޮޅަށް އައްސަވާ ވޮޑިގެންވާ، މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި މުޙައްމަދުގެފާނީ މާތް ﷲގެ އަޅާކަމަށާ ރަސޫލާކަމަށްވެސް އަޅު ހެކިވަން. އެކަލޭގެފާނަކީ މީސްތަކުން އުޅެންވީ ހެޔޮ ގޮތާ ދެދުނިޔޭގެ ކާމިޔާބީއާ ހަމަޔަށް ވާޞިލް ވެވޭނެ ގޮތް އުނގަންނަވާ ދެއްވާ، އެމަގަށް އިރުޝާދު ދެއްވި މާތް ސާހިބާ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިބަރަސްކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އަދި މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންނާ ތާބިޢީން ޝާމިލް ކުރައްވާނދޭވެ. އެއަށްފަހު ދަންނާށޭ، މާތް ﷲގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުންނަށާ އަހުރެންގެ އަމިއްލަ ނަފްސަށް އަރަހުށިވަންތަ މާތް ﷲއަށް ތަޤްވާވެރިވުމަށް ވަޞިއްޔަތްކުރަން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، އެކަލާނގެއަށް ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ތިޔަބައިމީހުން ﷲއަށް ތަޤްވާވެރިވާށޭ. އަދި މުސްލިމުން ކަމުގައިވާ ޙާލުގަ މެނުވީ ތިޔަބައިމީހުން މަރުނުވާ ހުށިކަމޭ. މުސްލިމް އަޚުންނޭ، ހަމަކަށަވަރުން ޢިލްމަކީ މާތް ﷲ އެކަލާނގެ އަޅުތަކުންނަށް ދެއްވާ ނޫރެއް. ޢިލްމުގެ ތެރޭގަ ތިމާ ދުނިޔެ އާރާސްތުކުރުމަށް ބޭނުންވާ ޢިލްމާ، އާޚިރަތުގެ ހެވާ ލާބަ ލިބިގަތުމަށް ބޭނުންވާ ޢިލްމު ހިމެނޭ. ޢިލްމުގެ ތެރެއިން އެންމެ މާތް މަތިވެރި ޢިލްމަކީ އަރަހުށި މާތް ﷲގެ އެއްކައުވަންތަކަން މަޢުރިފާކޮށް ދެނެގަތުމުގެ ޢިލްމުކަން ކަށަވަރު. ޢިލްމުގެ އަހުލުވެރިންނަކީ މާތް ﷲ އެބައެއްގެ ދަރަޖަ މަތިވެރި ކުރައްވާފައިވާ ބައެއް. ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ޢިލްމުވެރިންނަށް ތަޢުރީފުގެ ބަސް ވަޙީ ކުރައްވާފައިވޭ. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات والله بما تعملون خبير. މާނައީ، ތިޔަބައިމީހުންގެ ތެރެއިން އީމާންވި މީހުންނާ ޢިލްމު ލިބިގެންވާ މީހުން ﷲ ދަރަޖަތަކަކަށް އުފުއްލަވާނެތެ. ﷲއީ ތިޔަބައިމީހުން ކުރާ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އަދިވެސް އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، شهد الله أنه لا إله إلا هو والملائكة وأولو العلم قائما بالقسط لا إله إلا هو العزيز الحكيم. މާނައީ، ހަމަކަށަވަރުން ﷲ އެކަލާނގެ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އިލާހަކު ނުވާކަމަށް ހެކިވެވޮޑިގެންފިޔޭ. އަދި މަލާއިކަތުންނާ ޢިލްމުގެ އަހުލުވެރިން ވެސް އެކަމަށް ހެކިވިޔޭ. އެކަލާނގެ ހެއްދެވި ތަކެތި ތަދުބީރު ކުރެއްވުމުގަ ޢަދުލުވެރިކަމާއިގެން އެކަލާނގެ ޤާއިމުވެ ވޮޑިގެން ވެތެ. އެކަލާނގެ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އިލާހަކު ނުވެތެ. އެކަލާނގެއީ ޢަޒީޒުވަންތަ، ޙަކީމުވަންތަ ރަސްކަލާނގެ. މުސްލިމް އަޚުންނޭ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އެއްޗެއް އިތުރުކޮށްދެއްވުން އެދިވަޑައިގެން އެކަލާނގެއަށް ދުޢާ ދެންނެވުމަށް އަމުރު ކުރައްވާފަ ވަނީ ހަމައެކަނި ޢިލްމުވެރިކަން އިތުރުކޮށްދެއްވުމަށް. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، وقل رب زدني علما. މާނައީ، އަދި ކަލޭގެފާނު ވިދާޅުވާށޭ، އަޅުގެ ވެރިރަސްކަލާކޯއޭ، މިއަޅާއަށް ޢިލްމު އިތުރުކޮށްދެއްވާނދޭވެ. މުސްލިމް އަޚުންނޭވެ، ޢިލްމު އުނގެނުމަށް ވަކި ޢުމުރެއް ނޯވޭ، ވަކި ޖިންސެއް ނޯވޭ. މަންމަގެ އުނގުން ފެށިގެން ކަށްވަޅަށް ދާންދެން ޢިލްމު އުނގެނުމަށް ގަދައަޅާ މަސައްކަތްކުރާން ޖެހޭ. މާތް ﷲގެ މަގުގަ މީހަކަށް ކުރެވޭނެ އެންމެ ހެޔޮ ޢަމަލުތަކުގެ ތެރޭގަ ޢިލްމު ހޯދުމަށް މަސައްކަތްކުރުން ހިމެނޭ. އެއީ ސުވަރުގެއަށް ވާޞިލްކޮށްދޭނޭ ކަމެއް. މުސްލިމް އަޚުންނޭވެ، ޢިލްމުވެރިންނަކީ ނަބިއްޔުންގެ ވާރުތަވެރިން. ނަބީ ބޭކަލުން ވާރުތަކުރެއްވި ޢިލްމު، ދުނިޔަވީ އެއްވެސް މާއްދީ މުދަލެއް އެބޭކަލުންގެ ކިބައިން ވާރުތައެއް ނުވޭ. މާތް ﷲ ރުއްސުންލެއްވި އަބުއްދަރްދާގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘެއްގެ މާނާގައިވޭ، މީހަކު ޝަރުޢީ ޢިލްމު އުނގެނުމަށްޓަކާ މަގެއް އިޚްތިޔާރުކޮށްފި ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހަކަށްޓަކާ ސުވަރުގެއަށް މަގެއް ފަހިކޮށްދެއްވައި. ހަމަކަށަވަރުން މަލާއިކަތް ބޭކަލުން ޢިލްމު އުނގެނޭ މީހާގެ ޢަމަލަށް ރުހިވަޑައިގެން، އެބޭކަލުންގެ ފިޔަފުޅުތައް އޭނާއަށްޓަކާ ތިރިކޮށްލައްވާ. އަދި ޢިލްމުވެރިޔާ އުޑާ ބިމުގަ ވާހާ ތަކެއްޗާ ކަނޑުގަ ވާހާ މަސްމަހާ މެއްސަށް ދާންދެން އިސްތިޣްފާރު ކުރޭ. އަޅުވެރިޔާގެ މައްޗަށް ޢިލްމުވެރިޔާގެ މާތްކަން ވާހުށީ ހުރިހާ ތަރިތަކުގެ މައްޗަށް ހަނދު މަތިވެރިވެގެން ވާ ފަދައިންނޭ. އަދި ހަމަކަށަވަރުން ޢިލްމުވެރިންނަކީ ނަބީ ބޭކަލުންގެ ވާރިސުންނޭ. ހަމަކަށަވަރުން ނަބީ ބޭކަލުން ދީނާރެއް އަދި ދިރްހަމެއް ވާރުތައެއް ނުކުރައްވައޭ. ހަމަކަށަވަރުން އެބޭކަލުން ވާރުތުކުރެއްވީ ޢިލްމެއް. ފަހެ އެ ޢިލްމު ޙާޞިލްކޮށްފި މީހާއީ ބޮޑުވެގެންވާ ނަސީބެއް ޙާޞިލްކޮށްފި މީހެކެވެ. މުސްލިމް އަޚުންނޭ، އަހަރެމެންގެ ތެރެއިން ހަމަ ކޮންމެ މީހަކުވެސް ސުވަރުގެއަށް ދިއުމަށް ޝައުޤުވެރިވާނެކަން ކަށަވަރު. މާތް ﷲގެ ވަޖުހުފުޅަށްޓަކާ ޢިލްމު އުނގެނުމަށް މަސައްކަތްކުރުމަކީ ސުވަރުގެއަށް ދިއުމަށް ކޮށޭނެ މަގެއް. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނީ އިބަރަސްކަލާނގެ ވަޖުހުފުޅަށްޓަކާ ޢިލްމު އުނގެނޭ ބައެއްކަމުގަ ލައްވާނދޭވެ. އަޅަމެންނާ އަޅަމެންގެ ދަރީންނަކީ ޢިލްމު އުނގެނުމަށް ދަހިވެތިވެ، ހީވާގި އަދި ދުނިޔެއާ އާޚިރަތުގަ މަންފާ ކުރާނެ ޢިލްމު އުނގެނޭނެ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. آمين. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله العظيم لي ولكم، فاستغفروه يغفر لكم، إنه هو الغفور الرحيم، وادعوه يستجب لكم، إنه هو البر الكريم. الله، أستغفر الله. الحمد لله على إحسانه، والشكر له على توفيقه وامتنانه، وأشهد أن لا إله إلا الله وحده لا شريك له تعظيما لشأنه، وأشهد أن محمدا عبده ورسوله الداعي إلى رضوانه. اللهم صل وسلم وبارك عليه وعلى آله وصحبه وإخوانه. أما بعد، أوصيكم ونفسي بتقوى الله عز وجل، فاتقوا الله يا عباد الله، اتقوا الله حق التقوى، فإن بتقوى الله تتنزل البركات وتعم الرحمات. قال الله تعالى: واتقوا يوما ترجعون فيه إلى الله ثم توفى كل نفس ما كسبت وهم لا يظلمون. އެންމެހާ ޙަމްދު ސަނާ ތަޢުރީފު ޙައްޤުވެގެން ވަނީ ކުޅަދުންވަންތަ މާތް ﷲ އަށް. އެކަލާނގެ އެއްކައުވަންތަކަމަށް އަޅު ހެކިވަން. އެކަލާނގެއަށް އެއްވެސް ޝަރީކަކު ނުވޭ. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާކަމަށާ ރަސޫލާކަމަށް އަޅު ހެކިވަން. މާތް ﷲ މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އެއަށްފަހު ދަންނާށޭ، މުސްލިމް އަޚުންނޭވެ! އަހުރެންގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެ ތަކުންނަށް މާތް ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވުމަށް ވަޞިއްޔަތް ކުރަން. ފަހެ ޙައްޤު ގޮތުގަ ތަޤްވާވެރިވުމަކީ މާތް ﷲ ގެ ބަރަކާތާ ރަޙްމަތް ކެނޑިނޭޅި އެބަޔަކަށް ޢާއްމުވާނެ ކަމެއް. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، އެދުވަހެއްގަ ﷲ ގެ ޙަޟްރަތަށް ތިޔަބައިމީހުން ރުޖޫޢަ ކުރައްވާނެ އެދުވަހަކަށް ތިޔަބައިމީހުން ރައްކާތެރިވެ ބިރުވެތިވާށޭ. ދެން ކޮންމެ ނަފްސަކަށްމެ އެ ނަފްސެއް ހޯދި ކަމެއްގެ ޖަޒާ އެދުވަހުން ލިބޭނެތެ، އަދި އެއުރެންނަށް ބޭއިންސާފެއް ނުކުރައްވާ ހުއްޓޭ. ލޮބުވެތި ބެލެނިވެރިންނޭ، މި ފެށޭ ދިރާސީ އަހަރަކީ ތިމާމެންގެ ދަރިންނަށާ ބެލެނިވެރިކަމުގެ ދަށުގަވާ ކުދިންނަށް ހުރިހާ ގޮތަކުން ވެސް ބާއްޖަވެރި އަދި ކާމިޔާބު އަހަރެއްކަމުގަ ލެއްވުން އެދި، މާތް ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވާ. އަދި އެފަދައިން ގަދައަޅާ މަސައްކަތްކޮށް އެ ދަރީންނަށް ދުނިޔެއާ އާޚިރަތުގަ މަންފާ ކުރާނެ ޢިލްމު ހޯދާ ދިނުމަށް އެހީތެރިވެ ދޭށޭ. އެކުދިންނަކީ އަޚްލާގު ރަނގަޅު ކިޔަމަންތެރި މައިންބަފައިންނާ ބެލެނިވެރިންގެ ބަސްއަހާ ކުދިންތަކަކަށް ހެދުމުގެ ބުރަ ބޮޑު ޒިންމާއަށް އިހުމާލު ނުވެ، އެކުދިންނަށް އަދާކުރަންޖެހޭ އެންމެހާ ޙައްޤުތައް ކުޅަދާނަވީ އެންމެ ބޮޑަކަށް އަދާކުރެވޭތޯ ބަލާ. ލޮބުވެތި ދަރިވަރުންނޭ، ތިޔަ ދަރިވަރުންނަކީ މާދަމާ ޤައުމުގެ ވަޙްދަތު ޙިމާޔަތްކޮށް، ޤައުމުގެ ބަހާތައް ނަގަހައްޓަން ތިބޭނެ ކުދިންކަން ދަނޭ. މާތް ﷲ ތިޔަ ދަރިވަރުންގެ ޢުމުރުގަ ބަރަކާތްލައްވާ، ޢިލްމުވެރި މޮޅު ދަރިންތަކަކަށް ވާނީ، އެކަލާނގެ އެންގެވި ގޮތަށް ޢަމަލުތައް ބަހައްޓާ، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތާ، މުދައްރިސުންނަށް އިޙްތިރާމްކޮށް، ޢިލްމު ހޯދުމަށް ގަދައަޅާ މަސައްކަތްކޮށްގެންކަން ދަނޭ. މަދްރަސީ މަރްޙަލާއަކީ، އެ މަރްޙަލާއެއް ނިމި ފާއިތުވެއްޖެނަމަ، ދެން އަލުން ލިބޭނެ މަރްޙަލާއެއް ނޫންކަން ދަނޭ. އެ މަރްޙަލާގަ ކިޔަވާދޭ ތަކެތި ރަނގަޅަށް ފަހުމުވުމަކީ ވަރަށް މުހިއްމު ކަމެއްކަން ދަނޭ. ލޮބުވެތި ދަރިވަރުންނޭ، ތިޔަ ދަރިވަރުންނަށް ﷲ ގެ ރަޙްމަތުން ލިބިފައިވާ ފަދަ ތަޢްލީމީ ފުރުޞަތުތަކަށް އެދި އެދި ތިބި އެތައް ހާސް ކުދިންނެއް ދުނިޔޭގަ އުޅޭކަން ދަނޭ. އެހެންކަމުން، ތިޔަ ލޮބުވެތި ދަރިވަރުންނަށް ލިބިފައިވާ ފުރުޞަތު ބޭކާރުކޮށް ނުލާ، ﷲގެ ވާގިފުޅާ އެކު، ހިންމަތާ އެކު މަސައްކަތްކޮށް، ވަގުތުގެ ބޭނުން އެންމެ ހެޔޮ ގޮތުގަ ހިފުމަށް ޢަޒުމް އާކުރޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނަކީ ޖަހާލަތުގެ އަނދިރިން ނުކުމެ، ޢިލްމުގެ ނޫރުން އަލިކަން ލިބިގެންވާ ބައެއްކަމުގަ ލައްވާނދޭވެ. އަޅަމެންނީ ތަންދޮރު ދަންނަ، އިބަރަސްކަލާނގެ މަޢުރިފާކޮށް ދެނެގަންނަ، ޢިލްމަށް ލޯބިކުރާ، އެފަދަ ޢިލްމު ލިބުމުގެ ތައުފީޤު މިންވަރު ކުރެއްވި މީހުންކަމުގަ ލައްވާނދޭވެ. އަދި އަޅަމެންނީ ދުނިޔެއާ އާޚިރަތަށް މަންފާކުރާ ޢިލްމު އުނގެނޭ ބަޔަކު ކަމުގަ ލައްވާ، ދުނިޔެއާ އާޚިރަތަށް މަންފާ ނުކުރާ ޢިލްމުން ދުރުވެގެންވާ ބަޔަކު ކަމުގަ އަޅަމެން ލައްވާނދޭވެ. އާމީން. މާތް ﷲގެ އަޅުތަކުންނޭ، މާތް ނަބިއްޔާ ޞަލަވާތް ކިޔަވާށޭ. އެކަމަކީ މާތް ﷲ އަޅަމެންނަށް އަމުރު ކުރައްވާފައިވާ ކަމެއް. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين وعنا معهم بكرمك وجودك وإحسانك يا رب العالمين. آمين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ހިތްތަކުގަ ޢިލްމަށް ލޯބި ޖައްސަވާ، ޢިލްމު ހޯދުމުގެ ޝައުޤުވެރިކަން އިތުރު ކުރައްވާނދޭވެ. އިސްލާމީ އުއްމަތުގެ މެދުގަ ޞުލްޙަވެރިކަމާ އަމަން އަމާންކަން ލައްވާނދޭވެ. ކީރިތި ޤުރްއާނަކީ އަޅަމެންގެ ހިތްތަކުގެ ނޫރު ކަމުގަ ލައްވާނދޭވެ. ކީރިތި ޤުރްއާނަށާ ލޮބުވެތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ޢަމަލު ކުރާ މީހުންގެ ތެރެއިން އަޅަމެން ލައްވާނދޭވެ. އިބަރަސްކަލާނގެ ޙަލާލު ކުރައްވާފައިވާ ތަކެތި ޙަލާލު ކަމުގަ ދެކި، އަދި ޙަރާމް ކުރައްވާފައިވާ ތަކެތި ޙަރާމް ކަމުގަ ބަލާގަންނަ މީހުންގެ ތެރެއިން އަޅަމެން ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މި ލޮބުވެތި ޤައުމު އަމާން ކުރައްވާ، އަމާންކަންމަތީ ދަމަހައްޓަވާނދޭވެ. ޖަހާލަތުގެ އަނދިރިކަމުން މި ރާއްޖެ ސަލާމަތް ކުރައްވާ، ހިދާޔަތުގެ އަލި އައްސޭރިއަށް ވާޞިލް ކުރައްވާނދޭވެ. ފާޙިޝް ޢަމަލު ކުރުމާ، ފަސާދަ ކުރުން ނެތި ކުރައްވާނދޭވެ. ދިވެހި ރާއްޖެއާ ދުނިޔޭ ކަންކޮޅުތަކުން އަމާންކަމާ ހަމަޖެހުން މިންވަރު ކުރައްވާނދޭވެ. ދުނިޔޭގެ ކަންކޮޅުތަކަށް އަމާންކަމާ ހަމަޖެހުން މިންވަރު ކުރައްވާނދޭވެ. ނުޙައްޤުން އަނިޔާ ލިބެމުންދާ މުސްލިމް އަޚުންނާ އުޚްތުންނަށް ރަޙްމަތް ލައްވާ، އެ އަނިޔާއިން އެއުރެން މިންޖު ކުރައްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަން ފިއްލަވާނދޭވެ. ބަލިވެ އުޅޭ މީހުންނަށް ޝިފާ ދެއްވާ، ދުޅަހެޔޮ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އެއުރެންނަށް މިންވަރު ކުރައްވާނދޭވެ. ޚާއްޞަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކަށް ހެޔޮގޮތްތައް މިންވަރު ކުރައްވާ، އެއުރެންގެ ޢާއިލާތަކާ ބެލެހެއްޓުންތެރިންނަށް ކެތްތެރިކަމާ ސަވާބާ ދަރުމަ މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، މަސްވެރިކަމާ، އެންވެރިކަމާ، ދަނޑުވެރިކަމުގަ ބަރަކާތް ލައްވާ، ފުދުންތެރިކަން އިތުރު ކުރައްވާނދޭވެ. ރާއްޖޭގެ އިޤްތިޞާދީ ޞިނާޢަތްތައް ވަރުގަދަ ކުރައްވާ، ތިޔާގިކަމާ ފާގަތިކަން މިންވަރު ކުރައްވާނދޭވެ. ޙަލާލު ގޮތުގަ ރިޒްޤު ހޯދުމަށް މަސައްކަތްކުރާ ފަރާތްތަކުގެ މަސައްކަތުގަ ބަރަކާތް ލައްވާ، ތަނަވަސްކަން މިންވަރު ކުރައްވާނދޭވެ. ދަރަނިވެރީންގެ ދަރަނިތައް ފިއްލަވާ ދެއްވާ، ތަނަވަސްކަން އިތުރުކޮށްދެއްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފައިވާ ވެރިންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފައިވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. ދުނިޔޭގަވެސް ހެޔޮކަން، އާޚިރަތުގަވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭވެ. اللهم انصر إخواننا المسلمين المستضعفين في فلسطين وفي كل مكان. اللهم كن لهم عونا ونصيرا. اللهم وحد صفوفهم وسدد رميهم وانصرهم على عدوك وعدوهم. اللهم اجبر كسرهم واشف مرضاهم وتقبل شهداءهم. اللهم عليك باليهود الغاصبين. اللهم لا ترفع لهم راية ولا تحقق لهم غاية وأنزل عليهم بأسك الذي لا يرد عن القوم المجرمين. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأقم الصلاة إن الصلاة تنهى عن الفحشاء والمنكر ولذكر الله أكبر والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، اعتدلوا، أقيموا صفوفكم ولا تختلفوا. ގާތްގާތަށް ޖެހިވަޑައިގެން ސަފްތައް ތަރުތީބު ކުރައްވާ. ހުސްތަންތަން ފުރާލައްވާ. މިސްކިތުން ބޭރުގަ ހެދިގެންދާ ސަފްތައް ވެސް މިސްކިތުގެ ސަފްތަކާ އެއްގޮތްވާނެ ގޮތުގެ މަތިން ހެއްދެވުމަށް ދަންނަވަން. الله أكبر. ولا إله إلا الشيطان الرجيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. سبح اسم ربك الأعلى، الذي خلق فسوى، والذي قدر فهدى، والذي أخرج المرعى، فجعله غثاء أحوى. سنقرئك فلا تنسى إلا ما شاء الله، إنه يعلم الجهر وما يخفى، ونيسرك لليسرى، فذكر إن نفعت الذكرى، سيذكر من يخشى، ويتجنبها الأشقى، الذي يصلى النار الكبرى، ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. إن هذا لفي الصحف الأولى، صحف إبراهيم وموسى. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. هل أتاك حديث الغاشية. وجوه يومئذ خاشعة عاملة ناصبة تصلى نارا حامية تسقى من عين آنية. ليس لهم طعام إلا من ضريع لا يسمن ولا يغني من جوع. وجوه يومئذ ناعمة لسعيها راضية في جنة عالية لا تسمع فيها لاغية. فيها عين جارية. فيها سرر مرفوعة وأكواب موضوعة ونمارق مصفوفة وزرابي مبثوثة. أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت وإلى الجبال كيف نصبت وإلى الأرض كيف سطحت. فذكر إنما أنت مذكر لست عليهم بمصيطر إلا من تولى وكفر فيعذبه الله العذاب الأكبر. إن إلينا إيابهم ثم إن علينا حسابهم. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام ورحمة الله. أشهد أن لا إله إلا الله. كما صليت. إبراهيم. ولا يغفر الذنوب. وما أخرت وما أسررت وما أعلنت. يقدم وأنت. والصلاة. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. أستغفر الله، أستغفر الله. اللهم أنت السلام.